받아라, 받아라, 베여 주마, 태양의 열기로! 산계하라, 달보다도 차갑게! 태초의 폭발이다, 이런 건 어떨까, 더 찬란하게! 별이여, 쏟아져라! 영혼을 꿰뚫어 주지, 진실된 의지로! 날 뛰어라, 영혼의 탄환이여! 이걸로 끝내주마, 영혼을 관통해 주마! 침묵하거라, 침착하게, 신중하게! 보이지 않을걸, 빛의 속도로! 찬란한 별빛이여, 한계를 넘어서라! 예견된 운명이다! 하나가 되는 시간이다, 시련을 받아라! 영혼의 검이여, 네 목숨은 내가 집행한다, 공간조차 베여 주마! 모두 소멸시켜 주마, 단번에 일격으로! 이제, 끝이다! 종말의 시간이다, 흑차, 하! 천체들이여 소용돌이처라! 타, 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 타! 받아라, 받아라, 베여 주마! 태양의 열기로! 산기하라! 달보다도 차갑게! 태초의 폭발이다, 이런 건 어떨까? 창현한 별빛으로 더 찬란하게 별이여 쏟아져라 영혼을 꿰뚫어 주지 진실된 의지로 날 뛰어라 영혼의 탄환이여 이걸로 끝내주마 영혼을 관통해주마 침묵하거라 신중하게 보이지 않을걸 빛의 속도로 찬란한 별빛이여 한계를 넘어서라 공간조차 베어주마 종말의 시간이다 예견된 운명이다 하나가 되는 시간이다 시련을 받아라 영혼의 검이여 네 목숨은 내가 집행한다 이제 끝이다 파멸로 인도해 주지 하하 달의 소원을 한번 빌어봐 내키면 들어줄지도 모르니까 날 너무 오래 바라보면 태양의 눈이 멀어버릴걸 전체들이여 소용돌이쳐라 모두 소멸시켜주마 단번에 일격으로 침착하게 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 히야, 하아, 히야, 얏, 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 불태우겠어. 오늘은 내가 쩌글러. 더 빠르게, 더 빠르게, 화끈하게, 화끈하게. 화염이 요동치고 있어. 활활 다 올라버려. 아이고, 힘 조절이 안 됐네, 헤헤. 어이쿠, 힘 조절이 안 됐지 뭐야. 한 방에 보내줄게, 불태우겠어. 불꽃이 날 지켜줄 거야, 도망칠 수 없어. 움직일 수 없어, 하하하, 놀랐지? 이쯤이 좋겠어, 화염의 흐름이 느껴져. 도망쳐도 소용없어, 잿더미만 남겨주지. 화신의 힘을 보여줘. 날 잡을 순 없지. 오우, 방심할 뻔했잖아, 오우, 방심할 뻔했잖아. 라이온, 미용할 때가 됐는데. 폭스리, 산책. 폭스리, 산책. 같이 놀자, 라이온. 폭스, 니가 누군지 보여주고 와. 도망쳐도 소용없어. 봐주지 않아. 내 마법진 어때, 멋지지? 내 마법진이 필요해. 폭스야, 배방구. 폭스, 나 좀 도와줘. 폭스, 나 좀 도와줘. 하하, 좀 뜨거울걸? 하하, 불꽃쇼 좀 해볼까? 불꽃쇼 좀 해볼까? 모두 잿더미로 만들어주지. 근원의 불꽃으로 태워주마. 너 하나 상대하기엔 좀 과분하지. 불꽃의 사자여, 니 본 모습을 들었너라. 진정한 화신의 힘을 보여주지. 내 불꽃에 놀라지마. 모두 태워주지. 불꽃 세례를 받아라. 불꽃 세례를 받아라. 불꽃의 정수를 보아라. 영원한 순환. 영원으로 널 인도해주겠어. 영원은 끝없는 고통의 굴레. 폭스, 모두 응징해버리자. 불꽃의 여우여, 무한한 힘을 해방하라. 흥, 이번 달 사료값 700억 내소. 사료값 벌려면 기사단만으론 어려워. 강아지? 고양이? 사자랑 여우면 충분해. 강아지? 사자랑 여우면 충분해. 셀리맨더, 준비됐어? 불꽃의 정수를 봐라. mam건건건건건건건건건 virus. 공부병의 정수님이anal 벌려면 daylight. ump Lore! 대기기기기기기기기기기기기기기기지 강아지? 강아지? 도망치기기기기기기기기기기기기 끌린 시점이기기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 위레로 강아지? 한 방에 보내줄게 불태우겠어, 불태우겠어 오늘은 내가 저글러 더 빠르게, 화끈하게 이쯤이 좋겠어 화염의 흐름이 느껴져 화염이 요동치고 있어 화염이 요동치고 있어 활활 타올라버려 아이고, 힘 조절이 안 됐네 아이쿠, 힘 조절이 안 됐지 뭐야 날 잡을 순 없지 날 잡을 순 없지 오우, 방심할 뻔했잖아 불꽃이 날 지켜줄 거야 도망칠 수 없어 움직일 수 없어 으하하하, 놀랐지? 복수리 산책 같이 놀자, 라이언 복수 니가 누군지 보여주고 와 도망쳐도 소용없어 잿더미만 남겨주지 잿더미만 남겨주지 화신의 힘을 보여줘 봐주지 않아 내 마법진 어때? 멋지지? 내 마법진이 필요해? 폭수야 배방구 폭수 나 좀 도와줘 폭수 나 좀 도와줘 라이언? 미용할 때가 됐는데? 하하, 좀 뜨거울걸? 하하, 불꽃쇼 좀 해볼까? 불꽃쇼 좀 해볼까? 모두 잿더미로 만들어주지 근원의 불꽃으로 태워주마 너 하나 상대하기엔 좀 과분하지 봐주지 않아 불꽃의 사자여 니 본 모습을 드러내라 진정한 화신의 힘을 보여주지 내 불꽃에 놀라지 마 모두 태워주지 모두 태워주지 불꽃 세례를 받아라 불꽃 세례를 받아라 불꽃의 정수를 봐라 영원한 순환 영원으로 널 인도해주겠어 영원은 끝없는 고통의 굴레 영원은 끝없는 고통의 굴레 폭수 모두 응징해버리자 불꽃의 여우여 무한한 힘을 해방하라 흐악 이번 달 사료값 700억 매수 사료값 벌려면 기사단만으론 어려워 강아지 고양이 사자랑 여우면 충분해 셀리맨더 준비됐어? 헉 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 헨 헉 헉 헉 헉 자 자 자 하 자 하하하 하하하 자 캬 하 하 자 하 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 바람의 정령? 하 변덕 장난 아니지 얕보지 말라고? 혼란스러울 거야 조금 따끔할지도 조금 따끔할지도 빗나가지 않는다 빗나가지 않는다 빗나가지 않는다 내 활 시위는 정확하지 캬아 백발백중 현옥의 끝은 죽음이 될 거야 덫은 언제나 달콤하지 놓치지 않아 놓치지 않아 한 번에 꿰뚫어 주지 모두 흩어져라 모두 흩어져라 돌풍이 불어온다 돌풍이 불어온다 폭풍의 힘으로 더 빠르게 바람의 정령에게 배운 몸짓이야 바람을 따라 사뿐하게 침착하게 바람이 울부짖고 있어 바람의 노래 바람의 노래 백발백중 잠시 힘 좀 빌려줄래? 귀엽다고 얕보다간 큰일 날걸? 그저 산뜻한 바람이 아니라고 그저 산뜻한 바람이 아니라고 작은 바람 좀 일으켜볼까? 흠! 계절풍이라고 방심하지마 아, 이런 바람이 화가 났나 봐 폭풍 속으로 폭풍 속으로 폭풍 속으로 폭풍의 힘으로 돌풍에게 삼켜줘라 울부짖어라 울부짖어라 바람과 함께 사라져라 모두 쓰러주지 스톰 윙이 아니라 스톰 윙이라고 웜 나가신다 아, 윙이었지 참 폭풍은 변덕스럽거든 폭풍은 변덕스럽거든 진정한 바람의 힘을 바람의 흐름에 맡겨 잘 땐 건드리지 말랬는데 미안 바람의 정령이 깨어났어 일어나라 일어나라 깨어나라 깨어나라 청소에는 바람이 딱이지 청소에는 바람이 딱이지 돌풍에게 삼켜줘라 대체 웜이 뭔데 자꾸 웜이라 하지 대체 웜이 뭔데 자꾸 웜이라 하지 이렇게 좋은 진공청소기 봤어? 강풍에 휘말려도 어쩔 수 없어 돌풍 나가신다 돌풍 나가신다 모두 흡수해 주지 바람이 인도해 줄 거야 바람의 가오로 바람이 지켜줄 테니 바람 때문에 머리가 다 망가져 돌풍에 휘말리지 않게 조심 아, 이미 날아갔네 여름엔 여기저기서 바람을 찾아서 좀 바쁘네 스톰 웜 스톰 웜 트라이플링 웜 스톰 웜 스톰 웜 스톰 웜 스톰 웜 recomposito 흠, 흠, 짜, 야앗, 허앗! 내 활 시위는 정확하지. 짜, 허, 짜, 짜, 허, 짜! 혼란스러울 거야, 혼란스러울 거야. 조금 따끔할지도, 조금 따끔할지도. 빗나가지 않는다, 빗나가지 않는다. 내 활 시위는 정확하지. 돌풍이 불어온다. 바람의 정령? 변덕 장난 아니지. 바람의 정령? 변덕 장난 아니지. 얕보지 말라고, 얕보지 말라고, 얕보지 말라고, 얕보지 말라고. 놓치지 않아, 놓치지 않아. 한 번에 꿰뚫어주지, 한 번에 꿰뚫어주지. 모두 흩어져라, 모두 흩어져라. 돌풍이 불어온다, 바람의 노래. 백발백중, 백발백중. 현옥의 끝은 죽음이 될 거야. 현옥의 끝은 죽음이 될 거야. 덫은 언제나 달콤하지. 놓치지 않아. 바람의 정령에게 배운 몸짓이야. 바람의 정령에게 배운 몸짓이야. 바람을 따라. 섣분하게. 침착하게. 침착하게. 바람이 울부짖고 있어. 폭풍의 힘으로. 폭풍의 힘으로. 더 빠르게. 더 빠르게. 이런 바람이 화가 났나 봐. 이런 바람이 화가 났나 봐. 폭풍 속으로. 폭풍 속으로. 진정한 바람의 힘을. 잠시 힘 좀 빌려줄래? 귀엽다고 얕보다간 큰일 날걸. 그저 산뜻한 바람이 아니라고. 그저 산뜻한 바람이 아니라고. 작은 바람 좀 일으켜볼까? 흠. 계절풍이라고 방심하지 마. 울부짖어라. 바람과 함께 사라져라. 모두 쓸어주지. 모두 쓸어주지. 스톰윙이 아니라 스톰윔이라고. 웜 나가신다. 아, 위미어치천. 폭풍은 변덕스럽거든. 깨어나라. 청소에는 바람이 딱이지. 청소에는 바람이 딱이지. 돌풍에게 삼켜져라. 돌풍에게 삼켜져라. 울부짖어라. 바람의 흐름에 맡겨. 잘 때는 건드리는 거 아니랬는데. 미안. 바람의 정령이 깨어났어. 일어나라. 일어나라. 깨어나라. 돌풍 나가신다. 돌풍 나가신다. 모두 흡수해주지. 바람이 인도해줄 거야. 바람의 가호로. 바람이 지켜줄 테니. 여름엔 여기저기서 바람을 찾아서 좀 바쁘네. 스톰 웜. 트라이플링 웜. 대체 웜이 뭔데 자꾸 웜이라 하지? 이렇게 좋은 진공청소기 봤어? 강풍에 휘말려도 어쩔 수 없어. 하… 바람 때문에 머리가 다 망가져. 돌풍에 휘말리지 않게 조심… 어라… 이미 날아갔네. 약해 빠진 녀석뿐이군. 수준이 떨어지는군. 각오하는 게 좋을 거다. 그래, 이 힘이다. 뭐, 꼭 필요하진 않은데 말이지. 아직 끝나지 않았다. 어둠이 스며든다. 받아라! 받아라! 이미 늦었다. 이미 늦었다. 움직임이 뻔하군. 어리석군. 어리석군. 도망칠 수 없을 것이다. 먹어 치워라. 마음껏 휘몰아쳐라. 어둠 속에서 깨어나라. 눈을 떠라. 어둠의 권속이여. 흐트! 그림자를 빠져나갈 순 없다. 그림자의 진정한 힘을 보여주마. 네가 감당할 수 있을까? 어둠의 전율을 느껴라. 막이 오른다. 죽음의 요람 속으로. 숨을 곳은 없다. 그대로 멈춰라. 집어삼켜 주지. 어둠 속에서 발버둥 쳐라. 따라올 수 없을걸. 이쪽이라고. 어둠의 분신이여. 일어나라. 숨바꼭지를 시작해 볼까? 주제를 알게 해 주지. 고통이란 무엇인지 가르쳐 주지. 하! 흑! 흑! 죽음을 맞이해라. 소멸해라. 흔적조차 남지 않겠군. 손쉬운 먹잇감이군. 트! 하! 트야! 트야! 트! 트! 흑! 흑! 트야! 트야! 히야! 그림자의 손길을 느끼게 해 주지. 트! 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 약해 빠진 녀석뿐이군. 수준이 떨어지는군. 각오하는 게 좋을 거다. 그래. 이 힘이다. 뭐. 꼭 필요하진 않은데 말이지. 아직 끝나지 않았다. 어둠이 스며든다. 받아라. 받아라. 이미 늦었다. 이미 늦었다. 움직임이 뻔하군. 어리석군. 트! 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 어둠의 권속이여. 눈을 떠라. 어둠 속에서 깨어내라. 마음껏 휘몰아쳐라. 먹어치워라. 도망칠 수 없을 것이다. 그대로 멈춰라. 숨을 곳은 없다. 죽음의 요람 속으로. 막이 오른다. 어둠의 전율을 느껴라. 네가 감당할 수 있을까? 그림자의 진정한 힘을 보여주마. 그림자를 빠져나갈 순 없다. 그림자의 손길을 느끼게 해주지. 어둠의 분신이여. 일어나라. 숨바꼭질을 시작해볼까? 주제를 알게 해주지. 고통이란 무엇인지 가르쳐주지. 집어삼켜주지. 어둠 속에서 발버둥쳐라. 따라올 수 없을걸. 이쪽이라고. 죽음을 맞이해라. 소멸해라. 흔적조차 남치 않겠군. 손쉬운 먹잇감이군. 하하하! 하하! 컷! 하아! 헛! 어딜 보는 거야? 작다고 만만히 보지 마. 좀 얼얼할 거야. 이거나 먹어라! 하하하! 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 하하! 좀 차가울 거야. 바닷물 맛이 어떠냐? 번개보다 빠르게. 방심 말라고. 방심하다간 큰코다쳐. 다 쓸어버려! 시원한데? 파도를 타고! 요호! 요호! 모두 휩쓸어주지! 요호! 올라간다! 솟구쳐라! 숨어보시지! 가라! 짠맛 좀 날 거야. 모아서 발사! 이게 번개의 힘이다! 여기 위라고! 요호! 내려간다! 모두 없애주지! 바다 맛 펀치! 한 번 붙어볼래? 붙어볼까? 조심해! 소용돌이로 날려주지! 한 방 먹여주겠어! 벼락처럼! 머리가 좀 아플걸? 시원하게 찍어주마! 니 상대는 내가 아냐! 바다에 빠뜨려주마! 고래밥이 되라! 헤이리다! 시원하게 박살내주마! 온몸이 짜릿짜릿한데! 몸이 좀 풀리는데? 좋았어, 힘이 넘친다! 한 번 신나게 놀아볼까? 태초의 번개여 내리꽂혀라! 나타나라! 모조리 갈아버려! 다 먹어 치워버려! 심해의 왕이 나가신다! 무시무시할걸? 한바탕 해볼까? 번개와 함께! 번개를 타고! 쉴 새 없이 때려주마! 눈앞이 번쩍할걸? 나타나라! 뇌신의 창! 귀여운 물고기를 어떻게 먹어? 다음엔 자라로 때려볼까? 아빠 상어! 엄마 상어! 아기 상어! 여쭘 домой gathered 로맨 여各 염 ilen 여 ட 좀 얼얼할 거야 이거나 먹어라 좀 차가울 거야 바닷물 맛이 어떠냐 번개보다 빠르게 방심 말라고 방심하다가는 큰 코 다쳐 어딜 보는 거야 작다고 만만히 보지 마 속고 차라 숨어보시지 가라 다 쓸어버려 시원한데 파도를 타고 유호 휴 조심해 짠맛 좀 날 거야 모아서 발사 이게 번개의 힘이다 여기 위라고 유호 내려간다 모두 휩쓸어주지 유호 올라간다 한 방 먹여주겠어 벼락처럼 머리가 좀 아플걸 시원하게 찍어주마 모두 없애주지 바다 맛 펀치 바다 맛 펀치 한 번 붙어볼래 붙어볼까 한 번 신나게 놀아볼까 태초의 번개요 내리 꽂혀라 네 상대는 내가 아니야 바다에 빠트려주마 고을의 밥이 되라 헤이리다 시원하게 박살내주마 소용돌이로 날려주지 나타나라 모조리 갈아버려 다 먹어 치워버려 심의 왕이 나가신다 무시무시할걸 온몸이 짜릿짜릿한데 몸이 좀 풀리는데 좋았어 힘이 넘친다 엄마 상어 아기 상어 한바탕 해 볼까 번개와 함께 번개를 타고 쉴 새 없이 때려주마 눈앞이 번쩍할걸 나타나라 내신의 창 으악 귀여운 물고기를 어떻게 먹어 다음엔 자라로 때려 볼까 아빠 상어 아빠 상어 아빠 상어 여제를 위하여 쓰러지지 않는다 쓰러지지 않는다 제가 지켜드리겠습니다 준비되어 있다 준비되어 있다 물러서지 않는다 받아라 빛으로 어둠에 맞서 싸우리라 어둠에 맞서 싸우리라 정신집중 빛이여 나에게 힘을 나와라 영혼의 방패여 섬멸하리라 시그너스 기사단을 위해 배워주마 절대 물러서지 않는다 절대 물러서지 않는다 함께라면 두렵지 않습니다 저에게 모이세요 찬란한 빛이여 찬란한 빛이여 함께 전진하겠습니다 함께 전진하겠습니다 빛의 검을 받아라 영혼의 빛이여 영혼의 빛이여 우리의 용기는 굳건하다 빛이여 어둠을 밝혀라 저의 방패는 부서지지 않습니다 반드시 지켜내리라 반드시 지켜내리라 흔들림없는 의지로 나의 모든 것을 걸고 나를 막을 순 없다 전진한다 제자야 고개를 들어 별을 보거라 고개를 들어 별을 보거라 모여든 빛은 곧 별이 된다 나는 시그너스 기사단을 소화하는 방패다 지켜내리라